అందరికీ నమస్కారం అండి. రేపు బగలాముఖి జయంతి సందర్భంగా అసలు బగలాముఖి అంటే ఎవరు, ఆమెను ఆరాధించడం వల్ల మనకు ఎలాంటి ఫలితాలు వస్తాయి, ఆ తల్లి యొక్క పూజా విధానం గురించి తెలుసుకుందాము. ప్రతి సంవత్సరం వైశాఖ మాసంలోని అష్టమి తిథి నాడు బగలాముఖి జయంతిని ఎంతో ఘనంగా విశేషంగా జరుపుకుంటారు. కాళికాదేవి దశ అవతారాల్లో బగలాముఖి ఒకరు. ఈ అమ్మవారినే ఉత్తర భారతదేశంలో పీతాంబరి దేవిగా పిలుస్తారు. బంగారు సింహాసనంపై పసుపు వస్త్రాలు ధరించి దర్శనమిచ్చే ఈ అమ్మవారిని ప్రార్థించడం వల్ల శత్రునాశనం జరుగుతుందని నమ్ముతారు. బగలాముఖి అనే రెండు పదాల కలయికతో బగలాముఖి పదం ఏర్పడింది. బగల అనేది సంస్కృత పదం. వగల అనగా బంధించేది అని అర్థం. అన్ని రకాల భయాలు, శత్రునాశనం కోరేవారు బగలాముఖి దేవుని ఆరాధిస్తారు. అమ్మవారి దయ ఉంటే అన్ని సమస్యలు వాటంతట అవే తొలగిపోతాయని, ముఖ్యంగా కోర్టు కేసుల్లో జయం కోరుకునే వారు బగలాదేవిని ఆరాధించడం మంచిదని శాస్త్రవచనం. బగలాముఖి అమ్మవారి గురించి పురాణాల్లో ఉన్న విశేషాల గురించి తెలుసుకుందాము. ఒకానొకప్పుడు ప్రపంచాన్ని మింగేసేటటువంటి ఉప్పెన వచ్చిందని, దాంతో దేవతలంతా సౌరాష్ట్ర ప్రాంతానికి చేరుకుని జగన్మాత కోసం ప్రార్థిస్తారు. అంతటా బగలాముఖి దేవి ఉద్భవించిందని, హరిద్ర సరోవరం నుంచి వచ్చిన బగలాముఖి ఉప్పెనను శాంతింపజేసింది. సూర్యోదయం కంటే ముందే నిద్రలేచి శుభ్రమైన పసుపు వస్త్రాలు ధరించి ఉత్తర దిశగా పసుపు వస్త్రంపై బగలాదేవి అమ్మవారి ప్రతిమను గాని కలశాన్ని ఉంచి షోడోపచార ఉపచారాలతో పూజించి పసుపు పువ్వులతో పూజ చేయడం అమ్మవారికి అత్యంత ప్రీతికరమని చెబుతారు. తర్వాత అమ్మవారికి ప్రీతికరమైన పాయసాన్ని నివేదించాలి. ఓం హ్రీం బగలాముఖి దేవియే అనే మంత్రాన్ని జపించడం వల్ల అమ్మవారి కృప త్వరగా కలిగి కోరికలు త్వరగా నెరవేరుతాయని చెబుతారు. ముఖ్యంగా బగలాముఖి జయంతి రోజున దుర్గా చాలీసా పఠించడం శుభదాయకంగా చెప్తారు. అసలు బగలాముఖి జయంతిని ఎందుకు జరుపుకుంటారనే విషయానికి వస్తే, బగలాముఖి దేవి మంత్రాలు కుండలిని స్వాధీనాష్ట చక్రాన్ని మేల్కొల్పడానికి సహాయపడతాయని నమ్ముతారు. బగలాముఖి జయంతిని దేవత ఆవిర్భావ దినం అని కూడా అంటారు. పురాణాల ప్రకారం బగలాముఖి దేవిని 10 మహావిద్యలలో ఒకరిగా పూజిస్తారు. అందువల్ల భారతదేశంలో అనేక రాష్ట్రాల్లో ఆమెను జ్ఞానానికి సంబంధించిన దేవతగా గౌరవిస్తారు. శత్రువుల నుంచి న్యాయం లేదా ఉపశమనం కోరుకునే వారిలో ఆమె ఆరాధన ముఖ్యంగా ఉంటుంది. ఓం శ్రీ మాత్రే నమః. నమో నారాయణాయ. గోవింద హరి గోవింద.